సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని లేటెస్ట్ వీడియోస్ కోసం గంట సింబల్ నొక్కండి. హాయ్ ఫ్రెండ్స్, మనం ఈరోజు బనానా చిప్స్ ఎలా చేసుకోవాలో చూద్దామండి. చాలా ఈజీ అండి. ముందుగా నేను ఒక 2 బనానాలు తీసుకున్నానండి. పచ్చి బనానాలు తీసుకున్నాను. వీటిని పైన చెక్కు తీసుకుందామండి. ఇలా పైన చెక్కు అంతా తీసేసుకోవాలండి. ఈ విధంగా పైన చెక్కు అంతా తీసేసుకోవాలి. ఇలా తీసుకొని పక్కన కట్ చేసేసుకోవాలండి. అటు ఇటు చివర్లు కట్ చేసుకున్న తర్వాత చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకోవాలండి. ఇలా చూడండి, ఇలా కట్ చేసుకోవాలండి సన్నగా. మరీ సన్నగా ఉండద్దు, మరీ లావుగా ఉండద్దండి. చూడండి, ఇలా కట్ చేసుకొని ఇవి సాల్ట్ వాటర్లో వేసుకోవాలండి. ఈ ముక్కలన్నిటిని సాల్ట్ వాటర్లో వేసుకోవాలి. ఇది ఆలు కట్ చేసే చిప్స్ ఉంటుంది చూడండి, దాంతో కూడా చక్కగా వస్తాయండి. చూడండి, ఇలా అనుకుంటే చక్కగా వస్తాయండి మనకి. ఇలా చేసుకొని సాల్ట్ వాటర్లో నాన్న తర్వాత ఒక 2 మినిట్స్ ఉంచిన తర్వాత ఒక క్లాత్లో ఇలా వేసుకోవాలండి. తడి వాటర్ పోయే వరకు వేసుకొని మనం ఫ్రై చేసుకోవాలండి. డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టుకొని ఇలా కొన్ని కొన్ని వేసుకుంటూ 2 వైపులా మంచిగా ఫ్రై చేసుకోవాలండి. ఈ విధంగా వేసుకొని మంచి కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలండి. చూడండి, మనకి ఇవి వేగిపోయాయండి. ఇలా ఫ్రై చేసుకుంటే సరిపోతుందండి. చాలా బాగుంటుందండి పప్పుచారులో కానీ ఏ కర్రీలోకైనా స్టఫింగ్కి చాలా బాగుంటుంది. సైడ్కు ఇంతే అండి. చాలా ఈజీగా బనానా చిప్స్ రెడీ చేసుకోవచ్చండి. మీకు నచ్చినట్లయితే తప్పకుండా ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.